안녕하십니까 날씨 화창한 청명한 찌락 시원한 수주 가뭄에 건조한 끄마로우 마른 건조한 끄링 이슬비 그리미스 그리미스 안개가 끼다 벌까붓 어근으로는 안개 까붓 포구 후잔드라스 비 후잔 홍수가 나다 홍수 반지르 습기천 습판 림박 눈 살주 흐린 문둥 한국의 계절입니다. 봄 무심 붕아 꽃 여름 무심 파나스 더운 뜨거운 가을 무심 구글 구글 떨어지다 겨울 무심딩인 무심살주 딩인 추운 살주 눈 인도네시아의 계절입니다. 가 건기 무심 그마로우 가뭄에 우기 무심후잔 후잔 비 알람 자연 태양 태양 맞다하리 달 불란 별 빈 땅 구름 아완 구름이 끼다 버르아완 바람 바람 앙인 바람이 불다 버르아완 돌 밭두 파도 온밭 땅 따나 호수 다나우 일출 맞다하리 뜨르빗 뜨르빗 떠오르다 뜨다 출판하다 일몰 맞다하리 떠르브남 떠르브남 깊이 박히다 무치다 뜨리마카시 감사합니다. 삼빠이 준빠 또 만나요. 아멘 고맙습니다. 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 다음 영상에서 만나요.